އަލީ ވަހީދު. އާދެ. ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހް. ސަލާމަތް. އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ، މާލޭގަ އުޅޭތާ 48 އަހަރު ވެއްޖެ. ވިލިން ސްޓޯރު ވަޒީފާ އަދާކުރާތާ 30 އަހަރު ވެއްޖެ. އެއްވެސް ސަރުކާރުން އަޅުގަނޑުގެ ޝަރުތު ހަމަ ނުވޭ. އަޅުގަނޑު އުޅެނީ ކުންފުނި ތަނެއް. ދެން ހަމަ އެއްވެސް ފަހަރަކު އެޕްލައި ކޮށްގެން ހަމަ ނުލިބޭ؟ އެއްވެސް، މާނަ މުއިއްޒު ހައުސިން މިނިސްޓަރުކަން ހުރި 76 ޕޮއިންޓް ލިބުނު. ލިބުނީމަ އިބްރާހިމް މޫސާގެ ތަންތަން ދޫކުރީ، ދޫކުރީމަ އަންހެން ދެކުދިން ގެޔަށް އައިސް ޗެކްކޮށްފަ އުޅޭ ތަން ރީތިވީމަ އަޅުގަނޑު ތަނެއް ނޫން އެއީ، ކުންފުނި ތަނެއްގަ އަޅުގަނޑު އުޅެނީ. އެގްރިމެންޓާ އެއްކޮށް ރައީސް އޮފީހަށް ހުށައެޅި. ހުށައެޅީމަ ދެކުދިން އައިސް ބަލާ 35 ޕޮއިންޓް ދީފަ އައުޓް ކޮށްލި. އެތަން ހުރި ކަމަށް ހަދާފަ ދެއްތޯ؟ އެ އަޅުގަނޑުމެން ތަން، އަޅުގަނޑު މާދަން ވަޒީފާއިން ވަކިވިޔަސް، އަޅުގަނޑު މާދަން ވަޒީފާއިން ވަކިވިޔަސް އަޅުގަނޑަކީ މަގުމަތިވާނެ މީހެއް. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ އަޅުގަނޑު ގެދޮރެއް ނެތް. ތީ އަސްލު ރަނގަޅަކަށް ނޫން. ދެން ހުރޭ ބީރު ދައްތައެއް ހުރޭ. ދީނީ ގޮތުން އަޅުގަނޑަށް ވޭތިވެ، އެކަމަކު ދިވެހިރާއްޖޭ ގާނޫނީ ގޮތުން އަޅުގަނޑަކަށް ނާދޭ. އެކަމަކު ދީނީ ގޮތުން އަޅުގަނޑު ދައްތަ ބަލަން އަޅުގަނޑު މީހަކާ އިނދެގެން އުޅޭ މީހެއް ނޫން. ބީރު މުސްކުޅި، އަޅުގަނޑު ވެސް މުސްކުޅި. ގައުމީ ޓީމަށް ފުޓުބޯޅަ ކުޅުނު 980ން ފެށިގެން 90 އަހަރާ ދޭތެރޭ. ވެލެންސިއާ ފުޓުބޯޅަ ކުޅުނު 12. އެނިކަ މުއިއްޒު ވާނެ ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު ސަލާމް ކޮށްލި، މުއިއްޒު ސަލާމް ކޮށްލި، އަޅުގަނޑު ސުވާލު ކުރި މުއިއްޒު ރައީސްކަން ނިމުނަސް ތިގޮތަށް ނަމާދު ކޮށްފަ ރައްޔިތުންނަށް ފެންނާނެތޯ ބުނީމަ މުއިއްޒު ވިދާޅުވި އާއެކޭ. އަޅުގަނޑު ދުޢާ ކުރީ މުއިއްޒު ވެރިކަމުގަ އާދެވޭ. އެއީ ދީނީ މީހެއް ދިވެހިރާއްޖޭ ވެރިކަމުގަ އާދޭތޯ. އެއްވެސް އެއްޗެއް ބޭނުންވެގެން ނޫން. އަޅުގަނޑު ހަމައެކަނި މައްސަލައަކީ އަޅުގަނޑު ގެދޮރެއް ނެތީމަ ދުނިޔޭގެ އެއްވެސް ތަނެއް. މާދަން އަޅުގަނޑު ވަޒީފާއިން ވަކިވިޔަސް މަގުމަތީ. އަންޑަސްޓޭންޑް ވޭ. މިފަހަރު މި ސަރުކާރުން އިހަށްދުވަހު ހުޅުވާލި އެއްޗެއް ލިބިފަ. 90 ޕޮއިންޓް ލިބުނު. ލިބިފަ. ދެން ތި ވިދާޅުވި ކަންތައް އިތުރު އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑު ހަމައެކަނި ބޭނުންވަނީ އަޅުގަނޑު ގެދޮރެއް ހޯދުން. އިންސާފުވެރިކޮށް މިކަން ވާން ދެއްތޯ؟ ތި ވިދާޅުވި ގޮތަށް ތިކަން ކޮށްފަ އޮވެއްޖެއްޔާ އެއީ ރަނގަޅަކަށް ނޫން އަސްލު. އެއީ ކުންފުންޏަކުން ދީފަ ހުރި ތަނެއް، އެއީކީ މީހާގެ އަމިއްލަ ތަނެއް ނޫން ދެއްތޯ؟ މި ހައުސިން މިނިސްޓަރު ލިބުނު 76 ޕޮއިންޓާ ވަޒީފާގެ ގޮތުން އޮންނަނީ. 76 ޕޮއިންޓާ އެއްކޮށް އެމީހުން އެންގި މައްސަލަ އޮންނަ މީހުން ރައީސް އޮފީހަށް އެފަރާތް ދޮރުން އެކި އެއްޗިސް ވައްދާނެ. ދެން ވައްދާފަ އަޅުގަނޑު ސޮއިކޮށްލާ އެއްޗެއް ދީފަ ދިޔައިމަ އަންހެން ދެކުދިން ގެޔަށް ދިޔަ. އެ ދެކުދިން ބަލާ އުޅޭ ތަން ވީޑިއޯ. އަޅުގަނޑު ތަނެއް ނޫން. އެގްރިމެންޓާ އެއްކޮށް ރައީސް އޮފީހަށް ހުށަހެޅި އެއްޗެއް. 35 ޕޮއިންޓް ދިޔަ. އަޅުގަނޑު ހާލަތު އަޅުގަނޑު ނެތި ދުވަހަކުވެސް ހުރިހާ އަންނި ވެރިކަމުގަ އަންނިއަށް ވެސް ބައްދަލު ކުރަން އެދުނު، ބައްދަލު ނުކުރި. ޔާމީން ވެރިކަމު ޔާމީނާ ބައްދަލު ކުރަން ބައްދަލު ނުވި. މުއިއްޒު ވެރިކަމު މުއިއްޒާ ބައްދަލު، އަލްޙަމްދުލިއްލާހި ޝުކުރު، ﷲ އަށް ޝުކުރު. އިރާދަކުރެއްވިއްޔާ ތިކަމަށް ހައްލެއް އަންނާނެ. އެ އިތުރު ކަމެއް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ރަނގަޅު މުސާރަ ލިބޭ. ރަނގަޅު ވަޒީފާއެއްގަ މެނޭޖަރަކަށް އުޅެން ރަޖިސްޓަރ. ހަމަ އަޅުގަނޑު ވެއްޖެ ހަމައެކަނި މާދަން ވަޒީފާއިން ވަކިކުރިޔަސް، 65 އަހަރު ވެއްޖެ. މާދަން ވަޒީފާއިން ވަކިކުރިޔަސް އަޅުގަނޑު މަގުމަތި. އިތުރު ބޭނުން ހަމައެކަނި އަޅުގަނޑު ގެދޮރެއް އަޅުގަނޑު އުޅެވޭނެ ގޮތެއް. ރަނގަޅުވާނެ. އަލްޙަމްދުލިއްލާހް. ވަރަށް ބޮޑަށް ޝުކުރު. އަޅުގަނޑު އުންމީދު ކުރަން އަޅުގަނޑު މި ކަންތައް ވާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް. ކޮންކަހަލަ ކަމެއް؟ މި އަޅުން އިންނާނެ ރާއްޖޭގެ އަޅުންކީ ދެން ވަރަށް ބޮޑަށް އައިޓީ، ހޮސްޕިޓާލިޓީ، ޓެކްނޮލޮޖީސްގަ ގާތްގަނޑަކަށް 25 ވަރަކަށް އިޔާސް ވޯކް. ދެން ނޮޓް އޮންލީ އަޅުން އަސްލުގަ ރާއްޖޭގަ މިހާރު އައިޓީ އެސްއެމްއީސްތައް ވަރަށް ބޮޑަށް އެބަ ގެއްލޭ މާކެޓުން އިނގޭތޯ. އައިޓީ ދާއިރާ. އައިޓީ ދާއިރާގެ. އެއީ ވަރަށް ގިނަ ކުދިން ރައީސަށް ވެސް އެނގިލައްވާނެ ކަންނޭނގެ. މި ރާއްޖޭން ބޭރުގެ އައިޓީ ކުންފުނި ދިވެހި ކުދިން އެބަ ހަދައިގެން އެބަ އޮޕަރޭޓް ކުރޭ. ރާއްޖޭގަ އޮޕޮޗުނިޓީސް އެ ކުދިންނަށް ނެތީމަ. ބޮޑަށް އަސްލުގަ އަންނަ ޗެލެންޖަސްތަކަކީ މި މިސާލަކަށް ދިރާގު ނޫނީ ވަތަނިއްޔާ އޫރިދޫ ތަންތަން އެބޭފުޅުންނަށް އިންނަނީ ވަކި ލައިސަންސެއް ދީފަ ވަކި ކަމެއް ކުރަން. އިންދާ އެބޭފުޅުން އެބަ ވަދޭ ސްމޯލް ތަންތާގަ ކެމެރާ ހަރުކޮށް، އެކްސެސް ކޮންޓްރޯލް. އޯކޭ، އޯކޭ. އެކަހަލަ ވަރަށް ބައިވަރު އިޝޫސްތައް ހުރޭ. ދެން އަނެއް އިޝޫއަކީ މިސާލަކަށް ފޯ އިންޑިއާ ނޫނީ ސްރީލަންކާގަ އަނެއްހެން ބުނަންޏާ ބެކްޕެކް އަޅާލައިގެން އައިސް ރާއްޖޭގެ އޮފީސްތަކަށާ ސަރުކާރުން އެބަ ވިޔަފާރި ކޮށްލާ ކޮޓަރި ތަންތަން ކުއްޔަށް ހިފާލާ ހުރޭ. އެހެންވެ ގިނަ ފަހަރަށް ވާގޮތަކީ އެވެސް އެ ރާއްޖޭގެ އަޅަން ޓްރައި ކުރިން ލަންކާގަ އައިޓީ ކުންފުންޏެއް ހަދަން. އެކަމް އެތާ ގަވަމަންޓުން އެލޯވްއެއް ނުކުރޭ ފޮރިނަރަކަށް އެއްވެސް ވަރަކަށް ރީޓެއިލް ބިޒްނަސްއަށް ވަންނާކަށް. ދެން ވަރަށް ބޮޑު އިންވެސްޓެއް ކޮށްގެން އަޅުގަނޑުމެން މި ޖެހެނީ އަނެއް ވަންނަން އެ ޑިސްޓްރިބިއުޓަރަކަށް ވެފަ އިންޑައިރެކްޓްކޮށް. ދެން ރީޓެއިލް ކުރާ ކަމަށް ވެއްޖާމު އެ ލަންކާގެ ކޮންމެސް އެތަނުގެ ރެސިޑެންޓަކާއެކު އޭނަ 50% ޝެއާ ދީގެން އަޅަން ކުރެވެނީ. އެކަމް ރާއްޖޭގަ އެބަ ހުރި މިހާރު ލަންކާ މީހުންގެ ކުންފުނިތައް ހަދާފަ ހަމަ އައިޓީ ބިޒްނަސް ތެރޭ. އެއީ މައިގަނޑު އެއް ކަމަކީ. ދެން އަނެއް އިޝޫއަކީ ރިސޯޓްތަކުގަ އައިޓީ ހެޑްސްއަށް އަސްލުގަ ފޮރިނަރސް ލީމަ ދިވެހިންނަށް އެ އޮޕޮޗުނިޓީ އެބަ ގެއްލޭ ވަރަށް ބޮޑަށް. މިސާލަކަށް ކުރީގަ ކޮންމެސް ވަރަކަށް އެބަ އިނދޭ ކަންނޭ ޕޮލިސީއެއް ހަދާފަ، ފޮޓޯގްރާފަރުން ވެސް ވާންޖެހޭނީ ދިވެހިންނޭ، މިއުޒިކް ކުޅޭ މީހުން ވެސް ވާންޖެހޭނީ ދިވެހިންނޭ. އަސްލު އެކަހަލަ ޕޮލިސީއެއް މުހިއްމު ކަންނޭނގެ ރާއްޖޭގެ އައިޓީ އިންޑަސްޓްރީ ކުރިން ހަމައެކަނި ރިސޯޓްތަކުގަ އައިޓީ ހެޑް ވާންޖެހޭނީ މޯލްޑިވިއަން އަށޭ. ދިވެހިންނަށް ރިސްކެއް ދެއްތޯ؟ އިންސެންޓިވައިޒް ކުރަން އަދި މި މަގު ފަހިކޮށްދިނުމަކީ ހަމަ އަޅުގަނޑު މުހިންމު ކަމެއް. ދެން ތި ވިދާޅުވި ގޮތަށް އައިޓީ ސެކްޓަރގަ ތިގޮތަށް އިޝޫ އުޅޭކަން ކުރިން އަޅުގަނޑަކަށް ނުއެނގޭ ތިކަހަލަ. ރައީސް އަޅުގަނޑު ހުރިހާ ވެރިކަން އަޅުގަނޑު ބަލާނަން ތިކަން އޮތް ގޮތް. މި ވާހަކަ އަޅުގަނޑު ދެއްކިން ގާތްގަނޑަކަށް ބުނަންޏާ ހުރިހާ ޕްރެޒިޑެންޓްތަކާގެ އެއްފަހަރު މި ކުރީގެ ސަރުކާރުން އައިޓީ އެންމެން އެއްކޮށްފަ، ވަރަށް ބައިވަރު ޕްރޮމިސްތަކެއް ކޮށްފަ، އެ މީޓިންއަށް ފަހު ހަމަ އެއްގޮތަކަށް ހަމަޖެއްސުން. އެއީ ކޮން އިރަކު؟ އެއީ އިބްރާހިމް މުހައްމަދު މިދިޔަ ސަރުކާރު. މައިގަނޑު އިޝޫއަކީ. ދެން އަޅުގަނޑަކަށް ވަރަށް އިސްކަންދޭ ދާއިރާ މި އައިޓީ އިންޑަސްޓްރީއަކީ. ދެން ހާއްސަކޮށް ޑިޖިޓަލައިޒޭޝަންއާ މޯލްޑިވްސް 2.0 ތެރެއިން އައިޓީގަ ދިވެހިންނަށް ދެއްތޯ ކުދި މެދުފަންތީގެ ދިވެހި ވިޔަފާރިތަކަށް އައިޓީ އިންޑަސްޓްރީގަ އަޅުގަނޑުމެންގެ އިކޮނޮމީގަސް އައިޓީ ދާއިރާ ފުޅާކުރަން ދެއްތޯ ސިޔާސަތަކީ. އެހެންވީމަ ތި ވިދާޅުވި ކަހަލަ ހުރަސްތައް ހުރިއްޔާ ވަރަށް މުހިންމު ކަމެއް ހައްލުކުރުން. މި ދޭތެރޭގަ މި ސައިބަ ސެކިއުރިޓީ ބިލްގަ ވެސް އެއްވެސް ވަރަކަށް އަޅުމެންނަކަށް ނުއެއް އާދޭ އެ ކޮމެންޓެއް ކުރާކަށް. އެކަމް އަޅަނޑަށް އޭތި ލިބިގެން އެމްޕީ އަޅަނޑަށް ފޮނުވީމަ އަޅަނޑު އެ އިންނާނެ ކޮންމެސް ވަރަކަށް ކޮމެންޓް ކޮށްފަ އޭޖީއަށް ޝެއާ ކޮށްލާ. އެ ބޭފުޅާ ބައްލަވާނެ ކަންނޭނގެ. ސައިބަ ސެކިއުރިޓީ ދެއްތޯ؟ އެކަހަލަ ކަންތައް. ދެން އަސްލުގަ އަނެއް ދިވެހިންނަށް އަސްލު ފުރުސަތު އެބައޮތް ރާއްޖޭގަ ކުރިއަށް ދާން. އެކަމް އުނދަގޫ ކުރިއަށް ދާން. މިސާލަކަށް އެފްޑީސީގަ އަޅަން ކުރި ދުވަހު އެމްޑީއާ މީޓް ކޮށްފަ އަޅަން ދެންނެވިން އެފްޑީސީގަ ފްލެޓްތަކުގެ ސެކިއުރިޓީ ސިސްޓަމް އެބޭފުޅުންގެ ބަޖެޓް ނެތީމަ އެ އިންނަނީ ނުކޮށް. އަޅަން އެބޭފުޅުންނަށް ދެންނެވިން ބަޖެޓް ނެތިއްޔާމު ކުރެވޭނެ ގޮތް އެބައިން އަޅުމެން އިންވެސްޓް ކޮށްދީފާނަމޭ. އެކަމް އެވެސް ބިޒްނަސް މޮޑެލްއަކަށް މިހާރު އެފްޑީސީން ސްޕެންޑެއް ތި ކުރަނީ ސޯޝަލް ހައުސިންއަކުން މާބޮޑު އިންކަމެއް ޖެނެރޭޓެއް ނުކުރެވޭ. އޭގެ ބަދަލުގަ ލެޓްސް މޭކް އިޓް އަނެއް އެބޭފުޅުންނަށްވެސް ވައިބަލް، ފީސިބަލް. ފީސިބަލް އަނެއްކާ ސްމާޓް ހޯމް ނޫނީ. އަޅުން ދެންނެވި މި ސަރުކާރުގެ ވަރަށް ބޮޑު ޓާގެޓެކޭ 2.0 މޯލްޑިވްސް. އެހެން އަޅުމެންނަށް ސްމާޓް ހޯމަކީ something we can initiate with އާންމުންނަށް ސްމާޓް ހޯމް އިންޓްރޮޑިއުސް ކޮށްދިނުން ވެސް. އަޅުންނަށް ޔަގީން ހަމަ ހިނގާނެކަން ވަރަށް ހަމަ ކާމިޔާބު ވާނެ. ރައީސް. ކިހިނެއްތަ؟ ކޮންކަހަލަ؟ ވިދާޅުވޭ ކޮންކަހަލަ ކަމަކުތަ؟ ލިންކަކުން ވަދެގެން ވަކި އެކަމާ ބައްދަލު ކުރަން އޮތީ އެކަ ހުށަހަޅާ އެކެ. މި އެކަ ދާއިރާތައް ބައްދަލުވުންތަކަށް. ކޮން ކަމަކަށް ބައްދަލުކޮށް؟ މި އަޅުގަނޑު އަނެއް މީނަ އެއްޗެއް ބުނެވޭނެތޯ؟ އަޅުގަނޑު 1990، 1999 ހުރީ މިކޮޅު މުޅިބަން. އަޅުގަނޑަކަށް އެއްވެސް އޯއީއާރް ލިބިފަކާ ނުވޭ. މިހާރު އެޕްލައި ކޮށްފި ދޯ؟ އެޕްލައި ކޮށްފި. މިފަހަރު ސްކޫލް. އާދެ، ކޮށްފި. ދެން، އާދެ. އެއީ ދެން އަޅުގަނޑު އެކަން އޮންނަ. މިފަހަރު ދެން ޔަގީނުން ވެސް މި ކޯސްތަކެއް ނަހަދާ. ދެން އަބަދުވެސް އެކަހަލަ ވާހަކަ މި ވެނީ ދެއްތޯ، އިރާދަކުރެއްވިޔާ އެކަހަލަ ކަމެއް ވިޔަކަ ނުދޭނެ. ދެން އަޅުގަނޑުވެސް އިނގޭ އެންމެ ދަތިވާ މައްސަލައަކަށް ދެއްތޯ. މާލޭގަ މާލެ. އުޅެނީ ދެއްތޯ. ކިހާ ވެދާނެ އުޅޭތޯ؟ މިހާރު ދާނަކަށް 1990 ފެށިގެން، 1999 ފެށިގެން މިއަދާ ހަމަ. މިހާރު މި ހަމަ އިމާރާތެއް ފަސްވަނަ ބުރި. ހަމަ ބިޑިން އަރާފަ ހަމަ. އަޅުގަނޑު އިނގޭ ދެން އަޅުގަނޑުމެން ޔަގީނުން ވެސް މި އެއްވެސް ވަރެއްގެ ނުފޫޒެއް ނުދީ އިންސާފުން ހަމަ ކަމާއެކީގަ މިފަހަރު އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނެ. އެ ޔަގީންކަން އެބަ ދެން. ދެން ވީހާވެސް ގިނަ ހައުސިން ޕްރޮޖެކްޓްތައް މިފަހަރު ހިންގޭތޯ މި ބަލަނީ ދެއްތޯ މާލޭ. ދެން ރަށްރަށުގަ ވެސް. ކުރިއަށްވުރެ ޔަގީންކަން ބޮޑުވާނެ ފަހަރު އިރާދަކުރެއްވިޔާ އެކަން ހަމަޖެހޭނެ ކަމަށް ދެން އިނގޭތޯ. ދެން ޔަގީންކަން ދެން. ދެން އިތުރު ކަމެއް ނުވޭތަ؟ އެއީ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް އުއްމީދު ކުރަމާ ދެއްތޯ. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ ފަހަރު ދާނަ. އޯކޭ. ޝުކުރިއްޔާ. އެންމެ ވަރަށް އުފާކޮށް ބައްދަލުކޮށްލަމާ. ސަލާމް. އިރާދަކުރެއްވިޔާ ތި ބޭނުންވާ ކަންތަކަށް ހައްލެއް ގެނެސްދޭނެ. ސަލާމް. ވަޢަލައިކުމް. ކިހިނެއްތޯ އަސްމާ؟ ރަނގަޅު. އަސްލު އަޅުގަނޑު އެރޭ އަޅުގަނޑަށް ލިންކް ފެނުނީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ ދެން އެކަ މިކަން ވެލާނީ. ދެން އެހެންވީމަ ދެން އަޅުގަނޑު އަނެއް ހީކުރީވެސް މިކަން ނިމިއްޖެ ކަމަށް މިހާރު އިނގޭތޯ. ނޫން، ނޫން، މި ހަމަ ކުރިއަށް ގެންދާ. އިއްޔެ އަޅުގަނޑަށް މި ލިބުނީ އެރޭ. ދެން އަނެއް ރަށުގަ ދެން އަހާލި މިގޮތަށް މީޓިން އަޅުގަނޑު އަންނަން ޖެހުނީމަ ދެއްތޯ. އަނެއް މިހެން ދެތިން ހަތަރު ފަސް މީހުންނަށް ގުޅާލާފަ ރަށަށް މިހާރު ކޮށްދެވޭ އެންމެ މުހިންމު ކަންތައްތައް. ދެން އަޅުގަނޑަކީ ރަށުގަ އުޅޭ މީހެއް ވެސް ނޫން. އަނެއްހެން މާލޭގަ ދިރިއުޅެނީ، މިކޮޅުގަ އޮފީހުގަ ވޯކް ކުރަނީ ވެސް. ދެން އެހެންވީމަ މިކޮޅުގަ ދިރިއުޅުން މިހާރު އަޅުގަނޑު ފޭސް 2ގަ އުޅެނީ ވެސް ހިޔާގަ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ތެންކިއު ދަންނަވަން ފޭސް 2ގަ މިހާރު ލިފްޓް ބަހައްޓައިގެން އޭތި ވަރަށް ފަސޭހަ. ދެން އޭގެ އަޅުގަނޑު ދަންނަވާނީ އަނެއް މިހާރު އެކަލަ ސެކިއުރިޓީ ކަންތައް އިނގޭތޯ. އެކޮޅު އަޅުގަނޑު ދިރިއުޅެނީ އެކޮޅުގަ ވީމަ ދެއްތޯ. އެހެން އޭތި ވަރަށް އަދިވެސް ރަނގަޅެއް ނޫން. އަދިވެސް ރަނގަޅެއް ނޫން ދެއްތޯ. ޔާ، އެކަންތައް ވަރަށް މުހިންމު. އެކަ ކެމެރާތަކާ އެއްޗެހި ހަލާކުވެފަ ދެއްތޯ މި ހުންނަނީ. ދެން ސެކިއުރިޓީ ނެތް. ދެން ކޮންމެ ފްލޯއެއްގަސް ހަމަ ޑޯތައް ހުރޭ ދޮރު ލާފަ ދެއްތޯ. ކެމެރާ ވެސް ބަހައްޓާފަ ހުންނަނީ. ދެން އެ އެއްޗެހިތައް ލޮކްކޮށްލާފަ އޭތީގެ ޔޫސް ކުރެވޭނެ ގޮތް ހެދިއްޖިއްޔާ މީގަ ކޮންމެ ކޮންމެ މީހަކަށް އެކަން ވަދެވޭނެ ދެއްތޯ. އެކަމް މިހާރު ހަމަ ފީ ސަބީލިއްލާހި ދެއްތޯ މި އޮންނަނީ. ދެން އެބައި. ދެން ރަށުގަ އަޅުގަނޑުމެންގެ ރަށަށް ކޮށްދެވެން އެންމެ މުހިއްމު ކަމަކަށް މި އަނެއް އެންމެންގެ ގާތުގަސް އަހާލީމަ ބުނެފަ އޮތް އެއްޗަކީ އެއްކަލަ ބީޗެއް ދެއްތޯ، މީހުން މޫދަށް އެރި އުޅެވޭނެ ކަހަލަގެ ބީޗެއް ނެތޯ. ދެން އެއާ ބެހޭ ގޮތުން ކުޑަ އެއްޗެއް ލިޔަން އަޅުގަނޑު އައީވެސް އަސްލު. ދެން އަޅުގަނޑު އައީވެސް ލިޔެގެން ކުޑަ އަނެއް ޕޮއިންޓް ކޮޅެއް ހޯދައިގެން. އަޅުގަނޑު ބަލާލާނެ. ރަނގަޅު ލިޔެލާފަ އޮތީމަ. އަޅުގަނޑު ދެން ލިޔެލައިގެން އައީ އޮފީހުގަ ހުރެފަ. ދެން އެހެންވެގެން އަސްލު ތީތި ދޭން ވެގެން މިއައީ. ދެން އެއީ އެއްކަންތައް. ދެން އަޅުގަނޑު ރަށުގަ ނޫޅެންޏާ އަޅުގަނޑަކަށް ވެސް ނޭނގޭނެ ދެއްތޯ. އަޅުގަނޑު އޮފީހުގަ ދެން މި އުޅެނީ ދެއްތޯ. އަޅުގަނޑު ކުރާ މަސައްކަތަކީ އޮފީހުގެ އިންސުލޭޝަން މަސައްކަތްތަކެއް ދެއްތޯ. އެ ވޯކް ދެން ބުނެ ދަރިފުޅު ކަންތައް ވެސް. އެކަމަށް ގޮތެއް ވޭތޯ ބަލާ. ދެން އަޅުގަނޑު ކަޒިން އިނގޭތޯ އަޅުގަނޑު މިތަނަށް އަންނަ ވާހަކަ ބުނީމަ ވިދާޅުވީ މީތި ހަވާލުކޮށްދެއްޗޭ ރައީސް އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ބަލާތޯ ހުރި ގޮތުން ބޭނުންވަނީ ހަތަރު ކޮޅު. އެހެންވީމަ ދެން ތިކަން މި އަޅުގަނޑު ބަލާލަން އިނގޭތަ؟ ދެން އަޅުގަނޑު ވެލިފާދާ ކޮރަޓީ މެސިއޯގަ މިހާރު 7 އިޔާސް ވަރު ވެއްޖެ. މުސާރަގެ މުސްތަ ކުރިއެރުމުގެ ވެސް ދިރިއުޅުމުގަ ހާލަތު ހުރި ގޮތުން މިހާރު ދެވޭ އެއްޗަކުން ކޮށްދާނެ. ދެން އެހެންވެގެން ކުރިއެރުމުގެ މި ދޭތޯ ވާނެ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއް ހަދިޔަތަ؟ ކިހިނެއްތޯ؟ ކޮންކަހަލަ ކަމެއްތޯ؟ ދެން އަޅުގަނޑު ހަމަ ރައީސާ އެއްކޮށް އަންނާނީ. ހިނގާ. ދައްކާ. މިކޮޅުގަތަ މިހާރު އުޅެނީ؟ މި ބަދަލުވީ. ދެން ކައުންސިލް ދޫކޮށްލީ. ވަރަށް ބާވަރު ވެއްޖެތަ؟ 16 އަހަރު ވީމަ ދެން ރައީސް ކަމުގަސް ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރެވިއްޖެ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއި ވަރަށް އިޙްތިރާމާއި ޝުކުރު ދަންނަވަން. މިއަދުވެސް ނުކުރަން މިހެން ރައީސް އަރިހުގަ ވަން ޓު ވަންގަ މިގޮތަށް ކޮންސާންއަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާނެ ފުރުސަތެއް ލިބޭނެ ކަމަކަށް. އެހެންނަމަވެސް އެ ފުރުސަތު ރައީސް ފަހިކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަން އަޅުގަނޑު އާއިލާ ނަމުގަ ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރައީސުގެ މި އަގުހުރި ވަގުތު އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް މި ވަގުތުކޮޅު ހުސްކޮށްލަދެއްވާ، އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލަދެއްވާތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަމޭ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. ދެން އަޅުގަނޑަކީ ވެސް، އަޅުގަނޑު ދެމީހުންނަކީ ވެސް އަނެއް ރައީސްގެ ސިޔާސަތަށް ތާއީދު ކުރާ ހަމަ ވަރަށް ގަބޫލު ކުރާ ސިޔާސަތެއްގެ ވެރިއެކޭ ދަންނަވާލަން ބޭނުންވަނީ. އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ ވަރަށް ކުރީއްސުރެ މާލެ އައިސް 1989 ވަނަ އަހަރު އަޅުގަނޑުމެން މާލެ އައީ. އޭރުއްސުރެ މާލޭގަ މި އުޅެނީ ދިރިއުޅެމުން މިދަނީ. ސްކޫލް 7 ނިންމާފަ މިކޮޅަށް އައި ގޮތަށް ހަމަ މިކޮޅު. އަޅުގަނޑުމެންގެ ދެމީހުންގެ ވެސް ރަށުގަ ވެސް ނުހުންނާނެ ބޯހިޔާވަހިކަމެއް. މައިންބަފައިންގެ ވީރާނާވެފަ މިހާރު ހުންނަނީ. ދެން އަންހެނުންގެ ގެ ހުންނާނެ މިހާރު އެއްކަ އަލިފާނުގެ ހާދިސާއެއްގަ އެއްކޮށް އަނދާ ހުލިވެފަ. އެ މީގެ 15 ވަރަކަށް އަހަރު ކުރިން. ދެން އަދި އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް މާލޭގެ ވެސް ރަށުގެ ވެސް. ދެން އެ ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއެއް. އެންމެ ރަނގަޅުތޯ ބޭއްވިޔަސް. ދެން އަޅުގަނޑުގެ ނަމުގެ ވެސް، އަޅުގަނޑު އަންހެނުންގެ ނަމުގެ ވެސް މީގެ އެބައިން ސްލިޕް. އަޅުގަނޑު ސީދާ ޑޭޓް ހަނދާނެއް ނެތް. މި ދެން އަޅުގަނޑުމެންނަށް ލިބިފައި އަނެއް ސްލިޕެއް އޭރު. މި ވަރަށް ކުރިން. ލައްބަ. 82 ޕޮއިންޓް ދެން އޭގެ ފަހަކުން އަޅުގަނޑުމެން އަނެއްހެން ފްލެޓަކަށް އަދިއެއް ނުއެއް ލަން. އާދެ، ދެން މި ފަހަރު އެންމެ ފަހުން ރައީސްގެ ތި އަނެއް އިންދެވަންގަ އަޅުގަނޑު އަންހެނުން އިންނާނެ ލާފަ. ލައްބަ. ދެން އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތި އަދި މިވަގުތަށް މި ދަނީ ހަމަ މުޅިން ވެސް ކުއްޔަށް. 1989 ވަނަ އަހަރުން ފެށިގެން މިކޮޅުގަ މި ދިރިއުޅެމުން ދަނީ އިނގޭތޯ. އެހެންވީމާ މެރީ ކުރީ ވެސް މިކޮޅު ދެ ކުދިން ލިބިފަ، ދެ ކުދިން. ދެން ސްކޫލްގަ ނިމި ދެން މިހާރު އެއް ކުއްޖަކު ނިމިއްޖެ، އަނެއް ކުއްޖާ މިހާރު ސްކޫލްގަ ކިޔަވަމުން ދަނީ. އިރާދަކުރެއްވިއްޔާ ތިކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު އެބައޮތް މިފަހަރު. އާދެ، އާދެ. ދެން އެންމެ ރަނގަޅުތޯ އަޅުގަނޑު މި ސްލިޕް ރައީސަށް އެރުވިޔަސް. السلام عليكم. އަޅުގަނޑަކީ ހުސެން ޒައިދު. އަޅުގަނޑު އަންހެނުން ޒާމާ ސެކުލުކިޔާ. އުސްތާޛުމެން ބައްދަލުކޮށްލީ ތިން ކަމަކާ ބެހޭ ގޮތުން ވާހަކަ ލައްޕާލަން. އަދި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުގެ ވަޒީފާއެއްގެ ވާހަކަ. ދެން ދެވަނަ ކަމަކީ އަޅުގަނޑުގެ ވައިފްގެ ދައްތަ މިފަހަރު ފްލެޓް ލިބިފައި އިންދާ އަޅުގަނޑަށް ނުލިބި ދިޔައީ. އެކަމަކު އެއީވެސް ގާތްގަނޑަކަށް މިހާރު ވާނެ 20 އެދާ ދުވަހުން ފަށައިގެން މިކޮޅުގަ އުޅުނެ. އެކަމް މިފަހަރުވެސް ފްލެޓެއް އެއްވެސް ގޮތަކަށް ލައްވާ ނުލާ. އެއީ އެންއެޗްޑީސީ ފްލެޓްސް. އަން، އަން، އަން. 75 އަނެއް ފްލެޓް ލިބޭ ގޮތަށް. ދެން ފަހުން އޭގަ އައި ފްލެޓް ނުލިބެން ވާހަކަ. މިވަގުތު ނެތް ވާހަކަ މުސްތަޤބަލުގަ. އޭރުވެސް ދެން ލިބޭނެކަމަށް ވަރަށް ބޮޑަށް އުންމީދުކޮށްފަ ދިޔައީ. އަދި މިހާތަނަށް އެއްވެސް ބޯހިޔާވަހިކަމެއް ލިބިފައެއް ނުވޭ. ދެން މިހާރު އުމުރުން ވެސް 35 ޕްލަސް. ދެން މިނިސްޓްރީން މި ކަމުގަ މި ބަލާދޭނަމޭ ވިދާޅުވީ ލިބޭނެޔޭ، ބަލާދޭނަމޭ ލިބޭނެޔޭ. ދެން ފަހުން ދިޔައިމަ ވަނީ މިހާރު ފްލެޓްތައް ވަނީ ހުސްވެފަ ކަމަށް ލިބޭ. އެ ހިސާބުން އަނެއް އަޅުމެން ދެން އުއްމީދު ކަނޑާލީ ދެން އެފަހަރު މި ފްލެޓްތަކަށް. ދެން އޭނަ ދެން އަނެއްކާ މިހާރު މި ހުޅުވާލި ސްކީމް އެޕްލައި ކުރެވި. ދެން މި ވަރަށް މި ކުރީގަ މީގަ ވެސް ލިބި ކޮޕީ. މީ މާލޭގަ. މާލޭގަ. ދެން އެކަމު މީގަ ވެސް އަދިވެސް އެއްވެސް އަނެކެއްޗެއް ނެތް. މީގެސް ދެން އަޅުގަނޑު މިފަހަރު އިންނާނެ ވަކި ކެޓަގަރީއެއް. އެޕްލައި ކޮށްލާފަ ދެއްތޯ. އަނެއް އެކަމް މިހާރު އޭޖެންސީއެއްގަ އިނީމަ މިހާރު ރެންޓަށް އުޅޭއިރު ވާގޮތަކީ ވަރަށް އުނދަގޫ. ދެން މައިދައިތަމެން ވަކިން އުޅެން އަޅުގަނޑުވެސް އުޅެން ވަކިން. އެކަމް މައިދައިތަ އެފޯޑެއް ނުކުރެވޭނެ ދެއްތޯ ކުއްޔާ އެއްޗިއްސަށް މިހާރު ހުންނަ ގޮތުން. ދެން ގިނަ ގޭގޭގެ ހަމަ ރެންޓުވެސް ލަހުން ދެއްކޭނެ. ދެން ވަރަށް އަވަސް ކަންތައް ބަދަލުވާންތީ ދޯ އެކަމް. ދެން ސަރުކާރުން މަސައްކަތް މިކުރަނީ ވީހާވެސް އަވަހަކަށް ޕްރޮޖެކްޓްތަކެއް ހިންގައިގެން ކެވޭތޯ ދެއްތޯ އަޅާފަ ދެވޭ އިނގޭތޯ. ދެން މިހާރު ދެން އެބަ ފެށޭ. ދެން މި އަހަރު، މި އަންނަ އަހަރު 2028 ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ މީހުންނަށް ލިބޭނެ ފްލެޓުން ސަރަހައްދުން އިރާދަކުރެއްވިއްޔާ. ދެން އޭގެ ތެރޭގަ މި އަޅުގަނޑުގެ ވައުދެއް މިގޮތަށް ފްލެޓް ލިބިފަ ތިބި މީހުން އަތުން އަތުލާފަ ހުރި ދިނުން ދެއްތޯ. އޭގެ ތެރެއިން ވީހާވެސް ގިނަ ބަޔަކަށް ދިނުމަށް ވަރަށް މަސައްކަތް ކުރާނެ. ދެން މި ކޭސްގަ ދެން ކުޑަކޮށް މިގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން ހިމެނިފަ ނުލިބިދިޔަ އޮންނަ ސިންގަލް. ދެން ހަމަ އިތުރު ފުރުސަތު ހޯދާދޭން ހަމަ މަސައްކަތް މި ކުރަނީ ފްލެޓް އަޅައިގެން ބެދަރު އަޅާފަ ތަން ކޮށްދޭން. ނަމަ އެގޮތަށް މަސައްކަތް ކޮށްދޭނެ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ. ދެން ޕާސަނަލީ އަޅުގަނޑުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަވާލުކޮށްގެންނެވި އެއްޗެއް އަޅުގަނޑު ބަލާލާނަން އިނގޭތޯ. އަދި އެ ތިން ކަންތައް އެކަން އަޅުގަނޑު ޑިސްކަސް ކޮށްލަން ބޭނުން. އޯކޭ. ޒަރޫރީ ބޯހިޔާވަހިކަން ދެއްތޯ ފުރަތަމަ. ޔާ. ކުރިއަށް އޮތްތާގަ ތި ވިދާޅުވި ކަންކަމަށް ރަނގަޅު ގޮތްތަކެއް ވާނެ ކަމަށް. އަދި ވަރަށް އުފާވެއްޖެ ތި ދެން ފުރުސަތެއް އަޅުގަނޑުމެންނަށް އަދި އަލަށް ހަޔާތުގަ ރައީސަކާ ބައްދަލު ކުރެވުނު. އިރާދަކުރެއްވިއްޔާ ތި ބޭނުންވާ ކަންކަން ހާސިލްވެގެން ދާނެ. މީތި އަޅުން ދެން މީތަ؟ އަޅުން ބޭއްވިދާނެ މިއަދު މީގެ ތެރެއިން ބަލާ ފަހުން ދެއްތޯ. ޝުކުރިއްޔާ ވަރަށް. އައްސަލާމު ޢަލައިކުމް. ފުރަތަމަ އަޅުގަނޑުގެ ތަޢާރަފަކީ، އަޅުގަނޑަކީ މޫސާ ނަސީރު އިނގޭތޯ. އިހަވަންދޫ އަބްދުއްސަމަދު ކަތީބުގެ ދަރިއެއް. ޚާއްޞަކޮށް މި އަޅުގަނޑު މި ކޮންމެ އަމިއްލަ އެދުމެއްގަ ނޫން، އަޅުގަނޑުގެ އަމިއްލަ އެއްވެސް އަނެކެއްޗެއް ނެތި މި އައީ. ހަމައެކަނި އަޅުގަނޑު ކަންބޮޑުވާ ކަންތައްތަކެއް ހިއްސާކޮށްލުމުގެ އަނެކެތި. ދެން އަޅުގަނޑަކީ ޓެކްނިކަލް ދާއިރާގަ މަސައްކަތް ކުރާ. މިހާރު އެއާޕޯޓުގަ ވަޒީފާ އަދާ ކުރާތާ 40 ވަނަ އަހަރު މި. 40 އަހަރު. އެހެން ވެސް ޓެކްނިކަލް ދާއިރާގަ އަޅުގަނޑު ފެށުނީއްސުރެ ވެސް މަސައްކަތް ކުރަމުން އައީ. ދެން އަޅުގަނޑު އެންމެ މި ވަރަށް ގިނަ ކަންތައްތަކުގަ، މި ކަންތައްތަކުގަ އަޅުގަނޑު ވަރަށް ގިނަ ފަރާތްތަކާ ވާހަކަ ވެސް ދައްކާފި. އެއްވެސް ހައްލެއް ނުފެނުނީމަ، މަނިކުފާނު އަނެއް މި ކައުންސިލަކަށް ހުންނެވިއިރު ވެސް އަޅުގަނޑު މީތި ހިއްސާކުރިން އެތަނުން ކައުންސިލުގެ މެމްބަރުންނާ. މި މާލޭގަ އެއާ ކޮންޑިޝަން ޔުނިޓްތައް މި މާލޭ މަގުތަކަށް ބޭރަށް ހަރުކޮށްފަ މި ހުންނަ އެއްޗެހިތައް އިނގޭތޯ. އަޅުގަނޑަކީ ދެން އެ ދާއިރާގަ މަސައްކަތް ކުރާ މީހަކަށް ވާތީއާއެކު އަޅުގަނޑު ވަރަށް ފާހަގަކުރެވޭ ކަމެއް އިނގޭތޯ. ޚާއްޞަކޮށް މަގުމައްޗަށް މި ހުންނަ އެއްޗެހި ހަރުކޮށްފަ ހުންނަނީކީ އެއްވެސް ކަހަލަ ސޭފްޓީ އަނެކެއްޗަކަށް ނޫން. މި އަޅުގަނޑު ކުޑައިރު މިތަނަށް މި އަޑު އަހަން ސޭފްޓީ ޑިޕާޓްމަންޓެއް، ސޭފްޓީ އަނެކެއްޗެއް. އެކަމު މިހާރަކު އެއްވެސް ގޮތަކަށް ސޭފްޓީއާ ބެހޭ އެއްވެސް އަނެކެއްޗެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ އިނގޭތޯ. އެގޮތުން މީތި އަޅުގަނޑު އަނެކެތި ކުރަން ކޮންމެވެސް މޮނިޓަރ ކުރައްވާ ކޮންމެވެސް ފަރާތަކުން މި މޮނިޓަރ ކުރައްވައިގެން ނަމަވެސް މި އެއްޗެހި ކޮންމެވެސް ކަހަލަ ހައްލެއް ހާއްސަކޮށް މަގުތަކުގެ މަތީގަ ހަރުކޮށްފަ ހުންނަ އައުޓްޑޯ ޔުނިޓްތައް. މި ވިއްކާ ބްރެކެޓްތައް މި ހުންނަނީކީ ހަމަ ދަގަނޑުން، އާދައިގެ ދަގަނޑުން އަނެކެތި ކޮށްލާފަ މި ހުންނަނީ. ދެން ހަރުކުރުމަށް ފަހު ދެން އެ ނިމުނީ އެހިސާބުން. ދެން އޭތި ވެއްޓުނަސް ނުވެއްޓުނަސް އޭތި ބަލާލާނެ އެއްވެސް މީހަކުވެސް ނޫޅޭ. އޭގެ ސަބަބުން މީހެއްގެ އަނެކެއްޗެއް ވަރަށް ބޮޑު އަނެކެއްޗެއް އަނިޔާ. ދެން ދެވަނަ ކަމަކަށް މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ކަރަންޓު، ގޭގެ ކަރަންޓު، ސްޓެލްކޯން މި ގޭ ދިރިއުޅުމުގެ ހުއްދަ ދިނުމަށް އެތަން ޗެކް ކުރުމަށްފަހު، ދެން ބަލައެއް ނުލާ އެއްގޮތަކަށް ވެސް އެތަނުގެ އީއެލްސީބީ މަސައްކަތް ކުރޭތޯ، އާތް ލީކޭޖް ބްރޭކަރ މަސައްކަތް ކުރޭތޯ ވެސް އެކަހަލަ އެއްވެސް އެއްޗެއް ބަލައެއް ނުލާ. އެމީހުން އައިސް ހަމައެކަނި މީޓަރުގެ ރީޑިން ނަގާފަ ދިޔައީ އިނގޭތޯ. ދެން މި ގިނަ އަލިފާނުގެ ހާދިސާތައް މި ހިނގަނީ ހަމަ ހާއްސަކޮށް ހަމަ ރެންޑަމްކޮށް މި ތަންތަނުގެ ކަރަންޓު ގޭގޭގަ ހާއްސަކޮށް ހަމަ މާލޭގަ އިނގޭތޯ. މި ވާގޮތަކީ އެ ދިޔުމަށްފަހު ދެން އެމީހުން އަމިއްލައަށް މި ވަޔަރުތައް އެއްތަނުން އަނެއްތަނަށް އަނެކެއް ގިނަ ގޭގޭގަ ހަމަ އީއެލްސީބީ މަސައްކަތް ނުކުރޭ. އެހެން ސަބަބުން ވާގޮތަކީ އަލިފާނުގެ ހާދިސާތައް ގިނަ ފަހަރަށް މި ކުރަމުން ދަނީ. ދެން އެ ރެންޑަމްކޮށް އޭތި ޗެކް ކުރަވަން އަނެކެތި. ދެން އަޅުގަނޑު އަނެކެތި މިއޮތީ ވަރަށް އެހެން ކަހަލަ އަނެކެއްޗެއް މީ ފެނުގެ މައްސަލަ އިނގޭތޯ. ބޯފެން ހާއްސަކޮށް އިނގޭތޯ. މީ ފެން ކޭސް ހަމަ އެކަ ބުނާހެން ޑެލިވަރ ކޮށްދޭ ކޮންމެ ތަނަކަށްވެސް ހަމަ ގޭ ދޮރުމައްޗަށްވެސް ހަމަ ފިހާރަތަކުގެ ދޮރުމައްޗަށް. އެކަމް އިނގޭތޯ މީ ފިހާރައެއްގެ ލިބޭނެ 3 ރުފިޔާ މީ 500 މިލިލީޓަރުގެ ފެންފުޅި އިނގޭތޯ. އެކަމް އޭތި ޖެހިގެން އިންނަ ހޮޓަލަށް ދިޔާ މިވަނީ 5 ރުފިޔާއަށް. ދެން އެއާ ޖެހިގެން ދެން އިންނަ މި ކޮފީ ޝޮޕަކަށް ގޮއްސިޔާ މި ލިބެނީ 15 ރުފިޔާއަށް ނޫނީ 10 ރުފިޔާއަށް. ދެން އެހެން ދަމުން ދަމުން އައިސް އެއާޕޯޓުގަ ތި އިންނަ މި ވޯޓަރ ފްރަންޓުގެ ތަނުން 60 ރުފިޔާއަށް 1.5 ލީޓަރުގެ ފެންފުޅި. މިއާ ނުލާ އިންސާނުންނަށް ދިރިނޫޅޭވަރު އެއްޗެއް ފެނަކީ. އިނގޭތޯ؟ މި ކާޑުގެ ބާވަތްތައް ވެސް އެބަ އޮވޭ މި ސަރުކާރުން މި ކޮންޓްރޯލް ކުރައްވާފަ އޮންނަ އަނެކެއްޗެއް ގޮތުން. މި ފެނެއް އޭގެ ތެރެއަކަށް ނުވެއްދޭނެތޯއޭ އަޅުގަނޑުގެ އަނެކެއް ސުވާލަކީ. އިނގޭތޯ؟ މި ފެނަކީ މި ހަމަ އެއާޕޯޓަށް ވެސް ހަމަ ޑެލިވަރ ކޮށްދޭ ހަމަ އެއް އަގެއްގަ މި ލިބެނީ. އެކަމް އޭތި އަގު އަރާ މިދަނީ އެއް ކޭހުގެ އަގު އެއް ފުޅިއަށް. އެއާ ނުލާ ނޫޅޭވަރު އެއްޗެކޭ ވާހަކަ މި ދަންނަވަނީ. ހޮޓާތަކުގެ ވެސް މި އެއްޗެހި އަގު ބޮޑުވަމުން އަނެކެތި ދެން މިއޮތީ ޓްރާންސްޕޯޓު އަނެކެތި. އިނގޭތޯ؟ ޓްރާންސްޕޯޓާ ބެހޭ ގޮތުން ދެން އަޅުގަނޑަށް ވަރަށް އަނެއް ފާހަގަކުރެވޭ ކަމީ ހައިވޭގަ އިނގޭތޯ ދިމާވާ އެކްސިޑެންޓްތައް. ގިނަ ފަހަރަށް އެކްސިޑެންޓް ދިމާވީމަ ފުދޭވަރަކަށް ވަގުތު އެބަ ނަގާ ޕޮލިހުން އެތަނަށް ހާޒިރުވުމަށް. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ އެތާ މެދުގަ އަޅުގަނޑުމެންގެ އެއާޕޯޓާ ދިމާލުގަ މެދުގަ އެބަ އިނދޭ ބޮޑު ހުސް ޖާގައެއް. އެތަނުގަ ޗެކް ޕޯސްޓެއް ގާއިމްކޮށްދެއްވިޔާ ވަރަށް އަވަހަށް އެމީހުން އަދި ދުއްވާ މީހުން ވެސް ކޮންމެސް ވަރަކަށް ޖެހިލުން ވެސް ވާނެ. އެތަނުގަ އަނެއް ޗެކް ޕޯސްޓެއް އިނދެގެން އަނެކެތި ފާހަގަކޮށް. ދެން މީގެ ކުރީގަ އަޅުގަނޑަށް އަޑު އެހިން މި ހައި ވެހިކަލް އިނގޭތޯ މި ހާއްސަކޮށް މި ބަރު އެއްޗިހި އުފުލާ ވެހިކަލް. މިހާރު ނޯވޭ ހަމައެއް ލަމެއް އިނގޭތޯ. އޮފީހަށް ދާ ގަޑީގަސް އެއްޗިހި އަޅުގަނޑުމެންނަށް އޮފީހަށް އެބަ ނުދެވިގެން އެބަ އަނެކެތި ކުރަން ޖެހޭ މި ކޮންމެސް ގަޑިއެއް އޭގަ ކަނޑައެޅުން. އަސްލު އެ ސްކޫލްތަކުގެ ގަޑި ނަމަވެސް ކޮންމެސް ހެވީ ވެހިކަލް. ހެވީ ވެހިކަލްތައް ހާއްސަކޮށް މި ހަމަ ބަރު އުޅަނދު އެއްޗިހި މި އަނެކެތި ކުރާއިރު މި އަނެކެތި ކުރުން. ދެން މީނީ ވެހިކަލް ރަޖިސްޓްރީ މައްސަލަ އިނގޭތޯ. ހާއްސަކޮށް ހަތަރު ފޮޅުލީ މައްސަލަ އިނގޭތޯ. މީގަ އަޅުގަނޑު ވެސް މީގެ 2 އަހަރެއްހާ ދުވަސް، 3 އަހަރު ކުރިން ގަތް ކާރެއް އަދިވެސް ރަޖިސްޓްރީ ނުކުރެވިފަ ހަމަ އޮތް ގޮތަށް އޮތީ އިނގޭތޯ. އަހާލީމަ މި ބުނަނީ، މިހާރު އަހާލީމަ ބުނަނީ 180,000 ދެނިކޮށް ރަޖިސްޓްރީ ކޮށްލަދޭނަން އިނގޭތޯ. މި ލިބެނީ ކޮންމެސް ގެއެއްގެ މީހަކަށް މި ލިބެނީ މި ލާރި އިނގޭތޯ. ގަރާޖް ސިޓީއޭ ކިޔާ އެއްޗެއް ދެނީ 180,000 ރުފިޔާ މިހާރު އިނގޭތޯ. މީތި މި ލިބެނީ ހަމަ ގޭގެ. ދެން އެ ރަޖިސްޓްރީ ކުރުމަށްފަހު އެ ގަރާޖު ބަލާވެސް ނުލެވޭނެ މީހަކަށް އިނގޭތޯ. މީ ގާނޫނީ ގޮތުން މި އިންނަ އަނެކެއްޗެއްގެ ސަބަބުން ދިމާވާ މައްސަލައެއް ކަންނޭނގެ. މީގެ ބަދަލުގަ ސަރުކާރުން ކީއްތޯއޭ ވާނީ ކޮންމެސް ވަރަކަށް މި ގަރާޖުތަކެއް ވަގުތީ ގޮތުން ނަމަވެސް ހައްދަވާލައްވާފަ، މަހުން މަހުން ލާރި ދައްކާ ގޮތަށް ވެސް އޭތި ސަރުކާރަށް ވަންނަ ކޮންމެސް ކަހަލަ އުސޫލަކުން އަނެކެތި ކުރެއްވުން. އަދި މި ކޮންމެސް މި އެބަ އަޑުއަހަން މި ގަރާޖު ބިލްޑިންތަކެއް އެ ކޮން ދުވަހަކު ކަމެއް ނޭނގެ އަދި އަނެކެތި ވެމުން ދާނީ އިނގޭތޯ. ދެން ވަރަށް ގިނަ އަނެކެއްޗިތައް. ދެން މީތި މި ސަރުކާރަށް ގިނަ ދުވަހު، އަޅުގަނޑު ވެސް މި ސަރުކާރަށް ގިނަ ދުވަހު ހިދުމަތްކޮށްގެން ލިބިއްޖެ އިނގޭތޯ. ދެން އަޅުގަނޑު ކޮމިޓީއާ ބައްދަލު ކުރި ދުވަހު ވެސް މި ވާހަކަ ދެންނެވިން. އަޅުގަނޑުމެން ސަރުކާރުގަ ވަޒީފާގަ މިހާ ދުވަހު މުޅި އުމުރު މި ހޭދަކުރަނީ ސަރުކާރުގަ. ހޭދަކޮށްފަ މި ލިބެނީ ބެޖަކާ އައްޑަނަޔަކަށް އިނގޭތޯ. އޭގެ ބަދަލުގަ އެމީހުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ކީއްހެއްޔޭ ވާނީ ކޮންމެސް ކަހަލަ ކާޑެއް ނަމަވެސް ދެއްވާފަ، އެމީހުންނަށް އެ ތަންތަނަށް ގޮސް އެ އެއްޗިހި ބޭނުން ކޮށްގެން ކޮންމެވެސް ވަރެއްގެ އަނެކެއްޗިތަކެއް އެމީހުންނަށް ލުއިތަކެއް އަނެކެއް މިސާލަކަށް ސަރުކާރު އޮފީސްތަކުން ވެސް ސަރުކާރު ހިއްސާ މުއައްސަސާތަކުން ނަމަވެސް ނޫނިޔާމު އަޅުގަނޑު އެއާޕޯޓުން ފުރާ ލޯންޗުން ނަމަވެސް ކޮންމެސް ޕަސެންޓެއް ދިނުން ކަހަލަ މިކަހަލަ ދާއިމީ ކޮންމެސް އަނެކެއްޗެއް އެމީހުންނަށް، އެމީހުންނަށް އެ ބެޖުން އަނެކެތި އެ ހިސާބުން އެ ނިމުނީއޭ. އެމީހުންގެ އަނެކެތި އެއްކޮށް މުޅި އުމުރު ހޭދަކުރި އަނެކެތި އެ ހިސާބުން އެ ނިމިފޭ މީދީ އަސްލު. އޭގެ ބަދަލު އަޅުގަނޑު މިހާރު ވިސްނަމުންދާ ކަމެއް އެނގޭ ބަލަން ތީގެ. އަޅުގަނޑު އެ ކޮމިޓީއަށް ވެސް އެ ހިޔާލު ހުށަހެޅި އިނގޭތޯ އެ އަނެކެތި ކުރެވެން. ދެން މި އަޅުގަނޑު އުޅުނު އެއާޕޯޓުގެ ދާއިރާގެ ވާހަކަ ދެން ދަންނަވާލަން ވަރަށް ލަދުވެސް ގަނޭ މި ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު އެތަނަށް ވަން ފުރަތަމަ އަޅުގަނޑު އެއާ ކޮންޑިޝަނާ ބެހޭ ފުރަތަމަ މީހަކަށް އަޅުގަނޑު އެތަނަށް ވަނީ އިނގޭތޯ. އެ އުމުރުން 18 އަހަރު. ރަނގަޅު ވަރަށް ބިނާކުރަނިވި ޚިޔާލުތަކެއް ތި ދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.